ఐఏఎస్ ఇన్స్టిట్యూట్ నిర్వహిస్తున్న ఆల్ ఇండియా స్కాలర్షిప్ ఎగ్జామ్ పాస్ అవ్వండి. 2 years ఫీజులో 50% మాత్రమే పే చేయండి. తెలుగు రాష్ట్రాలకు మరో ముప్పు వెంటాడుతోంది. బంగాళాఖాతంలో ఏర్పడిన మరో అల్పపీడనం అన్నదాతలకు ఆందోళన కలిగిస్తోంది. ఇప్పటికే ఫెంగల్ తుఫాన్ కారణంగా ఉమ్మడి చిత్తూరు, నెల్లూరు, ప్రకాశం జిల్లాలో కురిసిన భారీ వర్షాలు తీవ్ర నష్టాన్ని చేశాయి. మళ్లీ ఇంతలోనే అల్పపీడనం ఏర్పడడం భయపెడుతోంది. తాజాగా అల్పపీడనం పశ్చిమ వాయువ్య దిశగా కదులుతోందని, రానున్న 24 గంటల్లో అల్పపీడనంగా మరింత బలపడే అవకాశం ఉన్నట్లుగా భారత వాతావరణ కేంద్రం తెలిపింది. ఈ నెల 11వ తేదీ నాటికి శ్రీలంక, తమిళనాడు తీరానికి చేరే అవకాశం ఉన్నట్లుగా వాతావరణ శాఖ అంచనా వేస్తోంది. దీని ప్రభావంతో ఏపీ, తెలంగాణలో 2-3 రోజుల పాటు వర్షాలు కురిసే అవకాశం ఉంది. ఆంధ్రప్రదేశ్లోని ఉత్తరాంధ్ర జిల్లాలతో పాటు ఉమ్మడి తూర్పు గోదావరి, పశ్చిమ గోదావరి, కృష్ణా జిల్లాలో తేలికపాటి నుంచి భారీ వర్షం కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించింది. ఆదివారం శ్రీకాకుళం, విజయనగరం, పార్వతీపురం మన్యం, అల్లూరి సీతారామరాజు, విశాఖపట్నం, అనకాపల్లి, కాకినాడ, కోనసీమ, తూర్పు గోదావరి, పశ్చిమ గోదావరి, ఏలూరు మరియు కృష్ణా జిల్లాల్లోని కొన్ని ప్రాంతాల్లో తేలికపాటి వర్షం కురిసే అవకాశం ఉంది. మొన్నటి ఫెంగల్ తుఫాన్ పూడ్చలేని నష్టాన్నే చేసింది. భారీ వర్షాలతో రాష్ట్రంలోని రాయలసీమ, కోస్తా జిల్లాలు అతలాకుతలమయ్యాయి. జలాశయాలు నిండుకుండలా మారాయి. ఇప్పుడు మరోసారి అల్పపీడనం ద్రోణి ప్రభావం కారణంగా వచ్చి భారీ వర్ష సూచనతో మరోసారి అధికార యంత్రాంగం అప్రమత్తమవుతోంది. తెలంగాణలోని పలు ప్రాంతాల్లో రానున్న 2 రోజులు తేలికపాటి నుంచి ఓ మోస్తరు వర్షాలు కురిసే అవకాశాలున్నాయని వాతావరణ శాఖ తెలిపింది. శనివారమే రాష్ట్రంలోని పలు జిల్లాల్లో వర్షాలు కురిశాయి. హైదరాబాద్లో నిన్నటి నుంచి వాతావరణం మారిపోయింది. ఒక్కసారిగా మబ్బుపట్టి వర్షాలు కురుస్తున్నాయి. మరో 2 రోజులు కూడా ఇదే పరిస్థితి ఉంటుందని వాతావరణ శాఖ తెలిపింది. వర్షాల కారణంగా చలి తీవ్రత కాస్త తగ్గింది. ఉదయం పూట దట్టమైన పొగమంచు కురుస్తోంది. ప్రస్తుతం పంటలు చేతికొచ్చే సమయం. 2 రాష్ట్రాల్లో వరి కోతలు, మట్టింపులు జరుగుతున్నాయి. ఇలాంటి సమయంలో వర్ష సూచన కంగారెత్తిస్తోంది. వర్ష సూచనతో అన్నదాతలు అలర్ట్గా ఉండాలని వాతావరణ శాఖ సూచించింది. పంట నష్టం వాటిల్లకుండా జాగ్రత్తలు తీసుకోవాలని పేర్కొంది.